মুদল্লিল সাহেব ফাতিহা পড়ে এলান করবেন এবং তখন আমাদের এলান করবেন। আচ্ছা। ওই, ওই, বেজাল শুরু করে দিবো। আমি চিনি, আমাদের جب حشر کے میدان میں ایک حشر بپا ہوگا، جب فیصلہ امت کا کرنے کو خدا ہوگا، امت کو شفیع مصطفیٰ میں چھپائیں گے۔ دیوانو سرکار بلائیں گے۔ السلام علیکم۔ الحمد لله، نحمده ونستعينه ونستغفره، ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا محمدا عبده ورسوله، صلى الله عليه وسلم. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تزكوا أنفسكم هو أعلم بمن اتقى. إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه. معزز محترم صدر، হাজিরিন হাজরাত, আমরা আজকের এই মহফিল হযরত সাহেবুল্লাহ আলী রহমতুল্লাহ আলাইহি ইসালে সওয়াব মহফিল। এই মাহফিলের সাথে আমরা মোবারক সম্পর্ক থাকার কারণে এই মাহফিলের লগে মহব্বত, আপনি আলোচনা করুন। মসজিদের মহব্বতের একটা তাল্লুক আছে। নামর লগে যে মহব্বতর একটা সম্পর্ক, এটা আমরার অভিজ্ঞতা থাকি আমরা কইতাম পারি। নামর কারণে মানুষের কোনো জিনিসের লগে মহব্বত পয়দা হয়। এই মহফিল হযরত সাহেব কিবলার আদর্শ আলোচনা করার যে আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত আকিদা এবং আমল অনুযায়ী আমরা কোরআন আছে। তারা আমরার চেয়ে, এরা মর্তবা অনেক বেশি। কারণ মানুষর বাতিনি রোগ অকল যেগুলা, এগুলা মানুষর দুর্বল। আমরা এই দুর্বলতা দুর্বল লাগে। বলি আল্লাহ নিসবত এবং তালিম, এই শিক্ষা নেওয়া। রুমি রহমতুল্লাহ আলাইহি বলেন, রুমিয়া, সুফিয়ান, ইমান অইলো কলব থাকে, আর ইমান আর কলব থাকে। আর ইমান নষ্ট করবার মতো কলব থাকে। ইমান দুর্বল করবার কলব থাকে। তাহলে আল্লাহর প্রতি যে ইমান, এই ইমান যেটা, এই ইমান, এটা হলো রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মহব্বতের মাধ্যমে আমরা মহব্বতের মাধ্যমে আসতে পারবো। জ্যাকেট অই গেছে, আর লাগে না। ভালা আছইন নি? গুয়া কত রে বেটা? কাঁচা গুয়া নাই? রাই দে রে না মারে। কাঁচা গুয়া নাই নি বা? শুদ্ধ গুয়া আছে তো নি? মাঠ খালি করুক্কা, মাঠ খালি করুক্কা। সামনের দিকে যাউক্কা, সামনের দিকে যাউক্কা। চাচা, কই থাকি আইছইন? সিলেট, সিলেট। সিলেট থাকি? কুচাই, কুচাই থাকি। কুচাই থাকি। অনেক দূর থাকি। থাকবা আজকে রাতে, না? আলহামদুলিল্লাহ। ইনশাআল্লাহ, আপনার আওয়া এবং যাওয়া আল্লায় কবুল করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এবং আউলির দরবারো আইছইন, এটাও যে অনেক আছে, আইতো পারেন না। কোটি কোটি টেকার মালিক, কিন্তু হে ইনো আইতো পারেন না, তার ই তৌফিক তার নাই। তাই আল্লায় কবুল করেন না। কবুল করেন না, জি, জি। কবুল করতে আল্লায় যে আইতো পারে। জি, জি। আর নামটা কিতা, চাচার? নাম, নাম কইতা? নাম? ইলিয়াস মিয়া। ইলিয়াস মিয়া, আনুমানিক বয়স কত অইবো আপনার এখন? বয়স 55। মাশাআল্লাহ, ইলা অনেক মানুষ কিমান হাসপাতাল। জি, জি। কিমান অনেক মানুষ কবরর ঘাটো গিয়ার। কবরর ঘাটো গেছে। অনেকে আটিয়া ইনো আইতো পারছে না, বা আপনে যে আইতা পারছেন তো আল্লাহর গেছে শুকরিয়া আদায় করউক্কা। আলহামদুলিল্লাহ। এবং দোয়া করি আপনে ভালা থাকবা ইনশাআল্লাহ, আর সওয়াব লুটিয়া নেউক্কা, অলির দরবারো আইছইন, আর দোয়া করবা। আসসালামু আলাইকুম। আলহামদুলিল্লাহ, আল্লাহ কবুল করুক। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। হ্যাঁ। দোয়া করবো আপনারা সেবায়। আচ্ছা। মাত্র 10 টাকা। আল্লাহর দরবারো এর লাগি আপনে হস্তায় বেচিরা, 10 টাকা বেচিরা না? ওয়াইফাই কোম্পানির তরফ থেকে মাত্র 10 টাকা। মাত্র 10 টাকা? মাত্র 10 টাকা। একটা পানি নিলাম আমি 20 টাকা দিয়ে এখন। 20 টাকা দিয়া বলে মাত্র 10 টাকা। বলে 20 টাকা দিলে সেটা নেই। আপনি লইয়া যাও, কি আপনার মিছা তো লইয়া যাও। দাম কও না। খালি 10, খালি 10। বাংলা 10 টাকা তো হস্তা, এখানে হস্তা বেশি। আমরা রতনগঞ্জ ওয়াইফাই অফিস থেকে, আর কোম্পানির তরফ থেকে দেওয়ার মাত্র 10 টাকা করি। ধন্যবাদ। 20 টাকার মাল 10 টাকা, 20 টাকার মাল 10 টাকা। ধন্যবাদ। অলির দরবারো দোয়ান লইয়া দেখো, হ্যাঁ? ওকে, ধন্যবাদ। আসসালামু আলাইকুম। ওকে, দেখা অইবো অফিসে, ইনশাআল্লাহ। এটা 4-5 হাজার টাকা দাম নিয়ে কিনতে পারবেন না। খালি কলম নিয়ে যাবেন আর কলম নিয়ে খালি ফুটাবেন। তাহলে স্কুল হয়ে যাবে। আইলাম। লাইভ নি? জি না, লাইভ তো এখন নেট নাই। না, বন্ধ আছে। নেট নাই। জি না, নেট পায় না। তাই নেট পায় না। নেটে ডিস্টার্ব দেয়। আসসালামু আলাইকুম। ভালো আছেন? আসতেছি। আসুন, স্বেচ্ছায় রক্তদান করুন সবাই। হ্যাঁ, ঠিক আছে, ধন্যবাদ। আসি, আসসালামু আলাইকুম। ও, আপনার গাড়ি আছে? হ্যাঁ, দেখ, তুলছি, তুলছি। এখন আসলে আজান হবে, 10 মিনিট পর জামাত হবে। এখন আসলে আজান হবে, 10 মিনিট পর জামাত হবে। أشهد أن محمدا رسول الله.